혹시 손가락 끝이 예전보다 조금 이상하게 느껴지시나요? 작은 변화처럼 보일 수 있지만 이 증상이 폐암의 초기 신호일 수 있습니다. 오늘은 손끝이 알려주는 몸속 질병의 경고를 이야기해 보겠습니다. 곤봉지라는 말 들어보셨나요? 곤봉지는 손가락 끝이 둥글게 부풀고 손톱이 아래로 휘는 증상입니다. 풍선처럼 부풀어 보이고 손톱과 손가락 사이가 말랑해집니다. 초기엔 통증이 없기 때문에 많은 사람들이 그냥 지나칩니다. 하지만 곤봉지는 단순한 모양 변화가 아닙니다. 혈액 속 산소가 부족하거나 심각한 내과 질환이 있을 때 나타날 수 있습니다. 가장 대표적인 관련 질환이 바로 폐암입니다. 특히 비소세포 폐암의 경우 곤봉지가 나타나는 경우가 많습니다. 기침이 없더라도 손끝만 보고도 알 수 있는 신호가 있는 겁니다. 실제로 있었던 사례입니다. 50대 남성이 손가락 모양이 이상해 병원에 갔습니다. 평소 건강했고 기침도 없고 흡연자도 아니었습니다. 하지만 검진 결과 초기 폐암이 발견됐습니다. 덕분에 조기 치료를 받아 완전히 회복할 수 있었습니다. 곤봉지는 폐암 말고도 여러 질환과 관련이 있습니다. 만성 폐질환, 예를 들어 폐섬유증이나 기관지 확장증, 그리고 선천성 심장병, 심부전 같은 심장질환도 관련 있습니다. 드물게는 간경화나 크론병 같은 장 질환에서도 발생합니다. 손끝 변화, 직접 확인할 수 있는 방법이 있습니다. 양손의 손톱을 마주대고 다이아몬드 모양을 만들어 보세요. 정상이라면 가운데 틈이 보입니다. 하지만 곤봉지가 있는 경우 틈이 거의 없고 손톱이 맞닿습니다. 또 손끝을 눌렀을 때 말랑한 느낌이 든다면 주의가 필요합니다. 이런 변화가 있다면 반드시 병원을 방문하세요. 흉부 엑스레이 혹은 CT 검사로 원인을 찾을 수 있습니다. 흡연자거나 폐질환 가족력이 있는 경우 정기적인 검진이 당신의 생명을 지킬 수 있습니다. 손가락 끝이 보내는 경고. 절대 무시하지 마세요. 작은 변화가 당신의 건강을 지켜줄 수 있습니다.